వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. యూపీఎస్సీ సివిల్స్కి ప్రిపేర్ అయ్యే వారికి ఒక మంచి ఛాన్స్ అండి. నిరుపేద యువతకు మంచి ఛాన్స్. ఈ కోచింగ్కి కావాల్సినటువంటి శిక్షణ అనేది ఉచితంగా ఇస్తారు. అది ఎక్కడ అంటే మొత్తం 100 మంది పురుషులకి 100 మంది మహిళలకి ఈ సివిల్స్ పరీక్ష అనేది ప్రిపేర్ అయ్యే వాళ్ళకి ఉచితంగా శిక్షణ అనేది ఇస్తారు. పురుష అభ్యర్థులకి వినుకొండలో, మహిళా అభ్యర్థులకి ఇబ్రహీంపట్నం, విజయవాడలో శిక్షణ అనేది ఇస్తారు. మరిన్ని వివరాల కోసం ఈ నెంబర్కి సంప్రదించండి. దరఖాస్తు చేసుకోవాలనుకునే వాళ్ళు మార్చి 5 లోపల చేసుకోవాలి. తర్వాత ఎవరైతే అర్హులో వారి పేర్లను వెంటనే వెల్లడిస్తారు. మార్చి 10 నుంచి శిక్షణ అనేది ప్రారంభిస్తారు. శిక్షణ సమయంలో అక్కడ ఉచిత భోజనము సౌకర్యం కూడా కల్పిస్తారు, వసతి సౌకర్యం కూడా కల్పిస్తారు. డిగ్రీ చదివినటువంటి 32 సంవత్సరాలలోపు అభ్యర్థులు ఈ శిక్షకు అర్హులని చెప్పారు. ఆసక్తి కలిగిన వారు మార్చి 1వ తేదీ లోపల అప్లై చేసుకోవచ్చు. ఈ ఇన్ఫర్మేషన్ మీకు ఉపయోగకరంగా ఉంటే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.